จังใดแม่ก็ขอโทษคุณพี่แทนทองใบกับบักหินนะเด้อ โอ้ย เว้ามาแล้วหน้าละสูนแม่คุณพีท พวกเฮากำลังม่วนกันอยู่แท้ๆ เด้นี่ จักอีทองใบมันเป็นบ้าอีหยังกะดอก อีหลีล่ะแม่ หว่างหั้นน่ะนะ หน้าทองใบน่ะเป็นตาย้าน เป็นตาย้านอีหลีแม่ คุณพีทค่ะ วิไลน่ะย้านย้านเด้ค่ะ วิไลว่านะคะ ถ้าเกิดว่าหน้าทองใบเนี่ย เพิ่นกีดกันให้คุณพีทกับอีสานี่บ่ต้องมักกันนะ คุณพีทก็ลองมองหาผู้หญิงคนอื่น เยอะแยะเลยนะคะ คุณพีท ที่พร้อมสิฮักคุณพีทนะคะ ใจหลาย โอ๊ย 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 คุณพีทเป็นหยังคะ เจ็บแขนนะครับ เจ็บ เจ็บ โทษค่ะ เอาเป็นว่า ผมต้องฝากสาด้วยนะครับ อย่าให้น้าทองใบตีสานะครับ ค่ะ คุณพีทบ่ต้องห่วงดอกค่ะ จังใดทองใบน่ะ มันก็บ่ตีสาดอก เพราะมันก็ฮักลูกของมันคือกัน ครับ แม่นค่ะ โอ้ย ก็ยังว่าเขาเจ็บ ก็ยังว่าเขาเจ็บ ถ้างั้นเนี่ย ผมขอตัวก่อนแล้วกันนะครับ สวัสดีค่ะ ที่ผมทำไปทั้งหมด เพราะผมรักสาครับ บ่ได้ ฮักกันบ่ได้ เป็นตายร้ายดีจังใดก็ฮักกันบ่ได้ สา เป็นหยังคืออาลัยอาวรณ์คุณพีทเพิ่นคักแท้ สาฮักเพิ่นบ่ลูก บอกแม่มาตามตรงเดี๋ยวนี้ แม่ แม่เป็นหยัง แม่ คุณแม่ แม่อย่าเฮ็ดแบบนี้ แม่ แม่จ๋า แม่ พอแล้ว แม่จ๋า เป็นหยังแม่คือซังคุณพีทแฮงปานนี้ แม่มีเหตุผลอีหยังบอกสาได้บ่ แม่ สาบ่ได้ดื้อที่สิฮักคุณพีทให้ได้เด้แม่ ถ้าแม่มีเหตุผลสาก็สิฟัง แม่บอกสามาซะเถาะ ว่าเป็นหยังสาคือฮักกับคุณพีทบ่ได้ ถ้ามันได้แน่ สาสิเฮ็ดตามที่แม่ขอ แม่บอกบ่ได้ลูก แม่บอกบ่ได้อีหลี แม่อย่าเฮ็ดจังซี้ แม่ เป็นหยังแม่ สา สาไปเอาสร้อยทองนี่มาแต่ใด สร้อยทองจี่ดอกบัวของคุณพีท เพิ่นเอามาฝากสาไว้ เอามาให้แม่ แม่สิไปคืนคุณพีท แม่ เอามาให้แม่ สา แม่อย่า สา เอามาให้แม่ อย่าสิคะ สา แม่อย่า สร้อยเส้นนี้มันสำคัญกับคุณพีทอีหลี เพิ่นเอาไว้ตามหาพี่สาวเพิ่น คุณพีทอุตส่าห์ไว้ใจฝากไว้นำสา คันแม่อยากสิให้สาเอาไปคืนเพิ่น สาขอเด้อแม่ สาขอไปคืนเพิ่นด้วยตัวเอง แม่ องใบ เจ้าคือสิมีความทุกข์แฮงหลายเนาะ แม่จ๋า สามันฮักคุณพีทอะ ฉันสิเฮ็ดจั่งใดอะ ฉันคิดบ่ออกแล้วแม่ ทองใบ เจ้ามาอยู่กับแม่นี่ตั้งแต่เจ้าอายุ 15 ปี เป็นหยังแม่สิบ่ฮู้จักนิสัยใจคอของเจ้า คันเจ้าบ่มีเหตุผล เจ้าก็คือสิบ่กีดกันสากับคุณพีท แม่เว้าถืกบ่ ทองใบ เจ้ามีทางเลือกอยู่สองทาง ทางเลือกแรก คือเจ้าก็ต้องยอมให้สากับคุณพีทได้ฮักกัน บ่ได้แม่ ฉันบ่ยอม เป็นหยังจั่งบ่ยอม บ่ได้ จั่งซั้นก็เหลืออยู่ทางเลือกเดียวเด้ เจ้าต้องเว้าความจริงให้แม่ฟัง ว่าเจ้ามีเหตุผลอิหยัง ที่กีดกันบ่ให้สากับคุณพีทเขาได้ฮักกัน ฉันขอโทษแม่นะจ๊ะ ฉันบอกบ่ได้อีหลี ฉันบอกแม่บ่ได้อีหลีจ้ะ คันเจ้าบ่มีเหตุผล เจ้าก็บ่มีสิทธิ์ที่สิไปห้ามสากับคุณพีทบ่ให้เขาฮักกัน สิเฮ็ดจั่งใด แม่บัวลาเว้าฮอดขนาดนั้น น้าทองใบลาวยังบ่ยอมบอกเหตุผลอีกติแม่ แม่น มันบ่ยอมเว้าเลยเด้อลูก อีทองใบมันต้องมีความลับที่ร้ายแรง แม่ฮู้จักมันดีอีนี่ มันเป็นคนที่บ่อยากมีปัญหากับไผ เป็นคนอะลุ่มอล่วย อันใดยอมได้มันก็ยอม คันซั้น เหตุผลที่น้าทองใบบ่ยอมบอก มันสิต้องเป็นเหตุผลที่ร้ายแรงแฮงแม่นบ่แม่ แม่น ฉะนั้นแล้ว แม่ต้องสืบให้ฮู้ให้ได้ว่า อีทองใบมันมีความลับอีหยังอยู่